안녕하세요. 전주 일진 보일러 병란노입니다. 전남 담양의 한 주택에서 기존에 사용하시던 정우 21세기 화덕 난로를 치우고 펠릿 겸용 난로를 사용하고 싶으시다며 연락을 주셨어요. 기존에 사용하시던 연도의 상태가 나쁘지 않아 일부만 교체하고 밖으로 나가는 연도는 재사용하기로 했습니다. 연도의 자리가 미리 배치되어 있는 경우 자리에 맞춰 난로를 설치해야 하기 때문에 더욱 꼼꼼하게 위치를 잡아줍니다. 난로가 설치될 자리 뒷부분에 벽돌을 쌓아 주었어요. 기존에 설치된 연도에 맞춰 난로의 자리도 잡아줍니다. 보통 펠릿 난로들은 강제 배기식으로 흡출기를 사용해야 하는데 정우 21세기 펠릿, 화목 겸용 난로는 다른 펠릿 겸용 난로와 달리 자연 배기식으로 일반 화목 난로처럼 연도만 설치해서 사용이 가능합니다. 또한 펠릿 연료통이 난로의 상단이 아닌 뒤쪽에 있어 미관상으로도 좋고 게이지 창이 있어 펠릿의 양을 바로 확인할 수 있습니다. 기존에 있던 외부 연도와 새로 설치한 내부 연도를 잘 연결시켜줍니다. 마무리 작업 후 난로에 먼지가 쌓이지 않도록 씌워주었던 비닐을 벗겨줍니다. 펠릿과 화목 두 가지 연료를 사용하는 제품이라 더욱 상세하게 사용 방법을 설명드렸습니다. 더 많은 난로 설치 영상이 궁금하시다면 전주 일진 보일러 병란노를 검색해주세요.